สุดยอดหลาย อ๊ะอายมื้อคืนนี้ มาลัยหมื่นแตกแล้ว ยังบ่รวมทั้งมาลัยน้ำใจอยู่ทางด้านหน้าเวที คงจะได้หลายหมื่นมื้อคืนนี้ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับเจเบาลาวในคลิปนี้ เป็นเรื่องราวข้อมูลข่าวสารเกี่ยวกับน้องอ๊ะอาย สกุณาพร ศิลปินตัวน้อย ตัวเด่น ตัวดัง เขาเอิ้นว่าตัวชูวงประจำวงเสียงวิหคเนาะ ขอทักทายสบายดี FC ของเจเบาลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทั้งฝั่งไทยและก็ฝั่งลาว ทักทายสบายดี เช้านี้อากาศค่อนข้างว่าปรับเปลี่ยนไปอย่างไววา เสียงคอเริ่มเจ็บขึ้นมาละ ฟังเสียงเจเบาลาวกะคือแปลกๆ จั่งใดแหละ รู้สึกว่าบ่คุ้นหูเจ้าของ คนอื่นก็คงจะเป็นเช่นเดียวกันเนาะ ต้องขอขอบบุญขอบคุณเด้อ FC ทุกๆ คนเนาะ ที่ทักทาย ที่ตำหนิติชมมาหาเจเบาลาว บางคนก็ว่า คือบ่เว้าเสียงกรุงเทพฯ แน่ คือบ่เว้าภาษาไทยแน่ เว้าแต่ภาษาลาวเนาะ ก็คือเจเบาลาวนี่เป็นคนลาวเนาะ อยากสื่อความหมาย เป้าหมายคืออยากเผยแผ่วัฒนธรรมฮีตคองประเพณีอันดีงามของทั้งภาคอีสาน ให้ทั้งคนฝั่งลาวนี่เห็น ก็เลยลูกค้าเป้าหมายหลัก ใช้คำว่าลูกค้าเด้อ FC เป้าหมายหลักก็คือคนภาคอีสานแล้วก็คนลาวพวกเฮาเนาะ คันผู้ใดเป็นคนทั้งกรุงเทพฯ คนทั้งภาคใต้ ก็ให้อดใจฟังแหน่จักหน่อยหนึ่งเนาะ ฟังไปมื้อละเล็กละน้อยแล้วเจ้าก็สิเข้าใจเองนะท่านผู้ชมเนาะ เอากลับคืนมาสู่หัวข้อหลักของพวกเฮา เหตุการณ์แบบนี้นี่ คือข้อยอยากให้เห็นทุกมื้อทุกมื้อท่านผู้ชม คือเจเบาลาวอยากให้มันมีแบบนี้ทุกมื้อทุกมื้อ ถ้าเทียบใส่กับศิลปินอยู่ทางวงใหญ่ ผู้เขาโด่งเขาดัง เขามีมาลัยหมื่นทุกมื้อใด อันมาลัยหมื่นนี่ เกือบว่าเป็นปกติของเขาแหละ สุดบ่ได้เขาก็ได้มาลัยหมื่นหนึ่ง หมื่นหนึ่ง หมื่นหนึ่ง ส่วนใหญ่แล้วเขาจะได้หลัก 3 หา 5 หมื่นต่อคืนเนาะ 3 หา 5 หมื่นต่อคืน ก็อยากให้ FC ของน้องอ๊ะอายพัฒนาไปถึงขั้นนั้น ปัจจุบันนี้ถึงแม้ว่าน้องอ๊ะอายดังอยู่ แต่ว่าถ้าไปเทียบใส่คนอื่นก็ยังบ่ทันโด่งดังแบบเปรี้ยงป้างปานนั้นเทื่อ FC ยังมีจำนวนจำกัด ในเมื่อ FC กลุ่มบ้านฮักมีจำนวนจำกัด แล้วมันรวมถึงมาลัย รวมถึงรางวัลน้ำใจมันก็จะได้น้อย ถ้าเทียบใส่กับศิลปินผู้อื่น เขามีพลังบ้านฮักเขาหลายบ้านฮัก มีสี่ห้าบ้านฮัก แล้วแต่ละบ้านฮักนี่พยายามแย่งชิงแข่งขันกัน กลุ่มบ้านฮักใดจะได้มาลัยไปให้ลูกสาว แนวนั้นนะ แข่งกัน กลุ่มบ้านฮักใดที่จะให้มาลัยหลายกว่ากัน มันมีการแข่งขัน แต่ว่าเป้าหมายอันเดียวกันก็คือเฮ็ดมาลัยไปให้นักร้อง แต่ว่าเขาก็มีแข่งกัน โอ้ กลุ่มบ้านฮักนั่นมาลัยได้ส่ำนี้ กลุ่มบ้านฮักนี่มาลัยได้ส่ำนี้ สินะ แต่ว่าบ่ฮู้ว่ากลุ่มบ้านฮักของน้องอ๊ะอายนี่มีจักกลุ่มบ้านฮักเนาะ เห็นหลายอยู่ เห็นตามเพจนะ เห็นตามเพจอ๊ะอาย สกุณาพร อ๊ะอายนั่นนี่ เห็นสามสี่เพจ แต่ว่าเพจกลุ่มบ้านฮักที่ตัวตั้งตัวตี นำโดยแม่ขวัญใจนี่ เป็นกลุ่มบ้านฮักที่พยายามขนขวย แล้วก็แชร์มาลัยรางวัลน้ำใจเพื่อไปให้ลูกสาว เห็นแต่แม่นี่แหละ เห็นแต่แม่ท่านนี่ที่ลาวขนขวย และเห็นเพจอื่นเนี่ยเงียบกิ๊บ บ่เห็นเคลื่อนไหวอีหยังต่างๆ เกี่ยวกับอันน่ะ สิพากันเฮ็ดมาลัยมาให้ลูกสาวนี่บ่มีเนาะ ก็อยากให้แต่ละกลุ่มบ้านฮักที่ไปขึ้นเพจเป็นเพจเอารูปน้องอ๊ะอายใส่แล้วก็ควรจะเฮ็ดแบบนั้นแหน่ เฮ็ดแนวใดลูกสาวจะมีอยู่มีกิน ลูกสาวจะบ่เสียหน้าเสียตา จะสามารถเอาไปสู้กับวงอื่นเขาได้ซะนะเนาะ ท่านผู้ชมเนาะ หลังจากที่ได้รับมาลัยแล้ว 7 ชั่วโมงนะ เมื่อคืนนี้ น้องอ๊ะอายก็ออกมาเคลื่อนไหวขอบบุญขอบคุณเนาะ วันนี้อีหล่า ว่าซั่นเด้ ขอขอบคุณมาลัยจาก FC อ๊ะอาย และแม่สมคิดนะคะ 10,000 คะแนน ว่าซั่นเด้ ของแม่สมคิด และรางวัลน้ำใจด้านหน้าเวทีด้วยนะคะ ขอให้แม่ๆ ได้คืนไปหลายเท่าพันเท่านะคะ ว่าซั่นเด้เนาะ หลังจากที่เพิ่นมาโพสต์ก็มีคนมากดไลค์กดแชร์หลายหลายท่านผู้ชม แล้วมื้อวานเนี่ยน้องอ๊ะอายขอบบุญขอบคุณมาลัยหรือว่ารางวัลทางด้านหน้าเวทีท่านผู้ชม โอ้ย จักมันเต็มกะต่าละบ่ น้องอ๊ะอายก็หน้าตาสะสวย แต่งโตมื้อวานนี่ถือว่าสุดยอด ใส่ชุดสีบัวหรือว่าสีชมพู แดนซอกแดนเซอร์ก็ใส่ชุดสีเดียวกัน ย่านุก็จับกระต่ายืนทางข้าง อ๊ะอายก็นั่งเก็บเอา เก็บเอา แล้วเก็บได้แล้วก็ป้อนให้ย่านุ ย่านุก็เอาใส่กระต่าไว้ ไปเบิ่งคลิปนี้สั้นๆ ซะ กำลัง เขาเอิ้นว่า มาลัยน้ำใจจากหน้าเวทีน้องอ๊ะอายมื้อวานนี้ มันหลายขนาดใด ไปเบิ่งแล้วจึงมาพ้อกันในช่วงต่อไป ทุกคนเห็นกันแล้วหรือยัง ความจริงแล้วภาพบรรยากาศเนาะ มาลัยน้ำใจหรือว่าติปมือที่เขาเอามาให้น้องอ๊ะอายอยู่ทางหน้าเวทีนี่มันเป็นเรื่องปกติอยู่แล้วเนาะ เป็นเรื่องปกติ แต่ว่าสำหรับเจบ่าวลาวตามที่สังเกตมาเนาะ มาลัยที่เอามาคล้องคอให้แต่ละมื้อแต่ละวันมันยังบ่เยอะพอ มันยังบ่หลายพอ พวกเฮาเจ้าข้อยนี่จะพากันเฮ็ดแนวใดที่จะสามารถโปรโมทน้องอ๊ะอายให้มันโด่งมันดังไปกว่านี้ ให้คนที่ยังบ่ทันฮู้น้องอ๊ะอายได้ฮับได้ฮู้จักน้องอ๊ะอาย เพราะฉะนั้นแล้วพวกเฮาจะพากันเฮ็ดได้แนวใด หนึ่งมาต้องแชร์และสนับสนุน บุคคลที่เฮ็ดคลิปเฮ็ดข่าวเกี่ยวกับน้องอ๊ะอาย เจบ่าวลาวเว้าแนวนี้ บ่แม่นว่าจะเห็นแก่โต บ่แม่นว่าจะผลักดันให้ FC ของน้องอ๊ะอายเข้ามาสนับสนุนช่องเจบ่าวลาวให้หลายๆ บ่แม่นว่าจะให้มาแชร์ช่องเจบ่าวลาว พวกเจ้าคิดเบิ่งว่า ถ้าพวกเจ้าบ่แชร์ยูทูบเบอร์ หรือว่าเพจที่เขาเฮ็ดข่าวเกี่ยวกับน้องอ๊ะอาย และก็ส่ำว่าพวกเจ้าบ่สนับสนุนน้องอ๊ะอาย ส่ำว่าพวกเจ้าบ่สนับสนุนศิลปินแม่นบ่ ถ้าพวกเจ้าแชร์คนที่เฮ็ดคลิปเฮ็ดข่าวเกี่ยวกับน้องอ๊ะอายไป โอกาสที่น้องอ๊ะอายจะได้ FC เพิ่มมันมีหลาย ซั่นตั่ว มันมีหลายแม่นบ่ล่ะ จากสิ FC ของน้องอ๊ะอายมาติดตามเจบ่าวลาวมีอยู่จักพันคน แชร์ไปเป็นพัน แล้วหมู่เพื่อนพวกเจ้าติดตามพวกเจ้านี่เป็น 4-5 พัน โอกาสที่น้องอ๊ะอายจะได้ FC เพิ่มมันมีหลาย แต่ว่ามาสังเกตเห็น มาสังเกตเบิ่งแล้ว บ่มีคนใดแชร์คลิปแชร์ข่าวของเจบ่าวลาวเลย บ่แม่นเว้าอันนี้ว่าสิมาหลอกให้พวกเจ้ามาแชร์ มาติดตามเจบ่าวลาว บ่ เฮามีเป้าหมายอันเดียวกัน คือเฮาอยากผลักดันศิลปิน ให้มันมีมาลัยหลาย มาลัยเยอะแต่ละคืน แต่ถ้าอยากให้เขามีมาลัยหลาย เฮาต้องสนับสนุนเขาก่อน โดยจะต้องผลักดันทุกช่องทางที่เฮ็ดข่าวเกี่ยวกับเขา เพื่อให้ข่าวเขากระจายออกไป และให้คนฮู้จักหลาย และเขาจึงจะเข้ามาติดตาม แม่นบ่ล่ะ เพราะฉะนั้นแล้วพวกเจ้าอย่านิ่งนอนดูดาย ถ้าอยากให้อ๊ะอายมีมาลัยหลายทุกคืน เฮาต้องเฮ็ดผลักดันทุกช่องทาง ท่านผู้ชมเนาะ เอา เว้าแนวนี้บ่แม่นว่าสิมาตั๋วยั่วท่านผู้ชมเนาะ ถ้าไผมีข้อคิดข้อเห็น หรือคำคิดคำเห็น หรือคำตำหนิติเตือน หรือว่ามีคำคิดที่ย้อนแย้งจากเจบ่าวลาว โอ้ บ่จำเป็นต้องสนับสนุนพวกเฮ็ดคลิปเกี่ยวกับศิลปินแหละ เฮามีช่องทางดีกว่านี้ ก็สามารถส่งข่าวมาทางคอมเมนต์ได้ เจบ่าวลาวจะเอาไปพิจารณาและเฮ็ดคลิป เฮ็ดแนวใดเฮาจะท้อนโฮม FC ให้มันหลายๆ เป็นปึกแผ่นแน่นหนาเนาะ แล้วก็เฮ็ดให้มาลัยเพิ่ม แล้วก็เฮ็ดก้อนกำลังเพิ่ม เพื่อน้องปล่อยพอกปล่อยเพลง เพลงมันจึงจะไปตามฝัน มันจึงจะทะลุล้านบอกล้านวิว คือเฮาต้องการได้เนาะท่านผู้ชมเนาะ เอานี่เอาเรื่องราวดีๆ มาแลกเปลี่ยนบทเรียนนำกัน มาโอ้มาลมกันในตอนเช้านี้ คลิปทำอิดนะ เกี่ยวกับน้องอ๊ะอาย ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณาเนาะ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี บ๊ายบาย